ଆଜି ମୁଁ କହିବାକୁ ଯାଉଛି ଏମିତି ଜଣେ ବୀର ଶାସକଙ୍କ ବିଷୟରେ ଯିଏ ସର୍ବଭାରତୀୟ ସ୍ତରରେ ବୀରତ୍ୱର ପରିଚୟ ଦେଇ ଓଡ଼ିଆ ଜାତିକୁ ଗୌରବାନ୍ୱିତ କରିଥିଲେ ସେହି ବୀର ପୁରୁଷଙ୍କ ନାମ ହେଉଛି ଶତ୍ରୁଭଞ୍ଜ ଜୟ ଜଗନ୍ନାଥ ଜୟ ଓଡ଼ିଶା ମହାନ ଆମ ମାତୃଭାଷା ମୁଁ ରାଜେଶ ଶତପଥୀ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ କରୁଛି ଏ ମାଟିର ରତ୍ନ କାର୍ଯ୍ୟକ୍ରମକୁ বিদেশী শাসকৰু ওড়িশা তথা ভাৰতক মুক্ত কৰিবৰ অনেক প্ৰকাৰ সংগ্ৰাম অভিযান হৈছিল সেইপৰি এক ঘটনা ঘটিছিল তৃতিয় শতাবীৰে খ্ৰীষ্টীয় তৃতীয় শতাবদীৰ শেষাৰ্ধৰে বিদেশী মুৰুণ্ড শাসনৰ বিলোপ কৰিব সৰ্বভাৰতীয় স্তৰৰে হৈছিল সশস্ত্ৰ অভিযান এতিৰে যৌদ্ধেয় কুণিন্দলৱ আদি গণৰাজ্য মাঘ নাগ আদি ৰাজবংশ মিলিতভাৱে অংশগ্ৰহণ কৰিলে এই সশস্ত্ৰ বিপ্লৱৰে যে নেতৃত্ব বিন্ধিয়াটবি ৰাজ্যৰ নাগবংশীয় মাৰাজা শত্ৰুভঞ্জ ভূমিকা থকা বিশেষ গুৰুত্বপূৰ্ণ বিন্ধিয়াটবি ৰাজ্য অৰ্থাৎ বৰ্তমানৰ ময়ুৰভঞ্জ কেন্দুঝৰ আৰু সিংহভূমি অঞ্চল শত্ৰুভঞ্জ আৰু তান বিষয়ে জানিব পূৰ্ব ଆମକୁ ଜାଣିବାକୁ ପଡ଼ିବ ତାଙ୍କ ପୂର୍ବରୁ କଳିଙ୍ଗର ଅବସ୍ଥା କ'ଣ ଥିଲା ପ୍ରଥମ ଓଡ଼ିଆ ଦିଗ୍ବିଜୟୀ ସମ୍ରାଟ ଭାବରେ ଇତିହାସ ଗ୍ରହଣ କରିଥାଏ ମହାମେଘବାହନ ଐର ଖାରବେଳଙ୍କୁ ତାଙ୍କ ଦ୍ୱାରା ଖଦାୟତ ହାତୀଗୁମ୍ଫା ଶିଳାଲେଖ ପୁଣି ଓଡ଼ିଆ ସାହିତ୍ୟର ଆଦିମତମ ରୂପ ଭାବରେ ସ୍ୱୀକୃତି ଲାଭ କରିଅଛି ମହାମେଘବାହନ ଐର ଖାରବେଳଙ୍କ ପରେ କିନ୍ତୁ ତାଙ୍କ ବଂଶୀୟ ବା ତାଙ୍କ ଉତ୍ତରାଧିକାରୀମାନେ ବା ତାଙ୍କ ପରବର୍ତ୍ତୀ ଶାସକମାନେ କ୍ରମଶଃ ଦୁର୍ବଳ ହେବାକୁ ଲାଗିଲେ ଏବଂ କଳିଙ୍ଗର কেন্দ্ৰীয় শাসন ব্যৱস্থা ধ্বংস হৈগলা যাৰ ফলস্বৰূপ সামন্ত ৰাজা মানে নিজক গোটেই গোটেই স্বাধীন ৰাজা ভাৱে ঘোষণা কৰিবক লাগিলে ইয়াৰ ফলস্বৰূপ ওড়া ভাগ ভাগ পা অৱশ্য খ্ৰীষ্টীয় প্ৰথম শতাব্দীৰে কলিংগৰ বৈষয়িক উন্নতি সাধিত হৈ থাৰ কি প্ৰমাণ মিলি থাকে কিন্তু তা উপৰিলোচনা কৰিব নাহি প্ৰাচীন তামিল গ্ৰন্থ মণিমেকলে সূচনা মিলি থাকে যে ক্ষমতা লাভ নিমিত্ত କଲିଙ୍ଗର ଦୁଇ ରାଜକୁମାର ବସୁ ଓ କୁମାରଙ୍କ ମଧ୍ୟରେ ବିବାଦ ଲାଗି ରହିଥିଲା ସେମାନେ କଲିଙ୍ଗକୁ ଦୁଇ ଭାଗ କରି ଶାସନ କରୁଥିଲେ ଏମାନଙ୍କ କାର୍ଯ୍ୟକଳାପ ଯୋଗୁଁ ରାଜବଂଶ କ୍ରମେ ଶକ୍ତିହୀନ ହୋଇପଡ଼ିଲା ଐତିହାସିକମାନଙ୍କ ମତ ଅନୁସାରେ ଏମାନଙ୍କ ସମୟ ହେଉଛି ଖ୍ରୀଷ୍ଟୀୟ ପ୍ରଥମ ଶତାବ୍ଦୀର ଶେଷାର୍ଦ୍ଧ ସେହି ଦୁଇ ବୋଇମାତୃକ ଭାଇ ବସୁ ଓ କୁମାର ଚେଦି ରାଜବଂଶୀୟ ବା ଚେଦି ମହାମେଘ ବାହନ ବଂଶୀୟ ହୋଇପାରନ୍ତି ବୋଲି ଐତିହାସିକମାନେ ମତ ଦେଇଥାନ୍ତି ଏହାପରେ ଖ୍ରୀଷ୍ଟୀୟ ଦ୍ୱିତୀୟ ଶତାବ୍ଦୀରେ ସାତବାହନ ବଂଶ ଦ୍ୱାରା କଳିଙ୍ଗ ଅଧିକୃତ ହେଲା କିନ୍ତୁ ସାତବାହନ ବଂଶ ଉପରେ ମୁଁ ଏଠାରେ କିଛି କହିବି ନାହିଁ ଏବେ ଆମେ ଗତି କରିବା ଆଜିର ପ୍ରସଙ୍ଗ ଆଡ଼କୁ ଏହାର ପରବର୍ତ୍ତୀ ସମୟରେ କଳିଙ୍ଗ ରାଜ୍ୟ ବୈଦେଶିକ କୁଷାଣ ମୁରୁଣ୍ଡମାନଙ୍କ ଶାସନାଧୀନ ହେଲା କେବଳ ଓଡ଼ିଶା ବା କେବଳ କଳିଙ୍ଗ ନୁହେଁ ଭାରତର ଅନ୍ୟାନ୍ୟ ଅଞ୍ଚଳ ମଧ୍ୟ ଏମାନଙ୍କର ଶାସନାଧୀନରେ ରହିଥିଲା କୁଷାଣ ଶାସକମାନଙ୍କୁ ହିଁ ପୁରାଣରେ ମୁରୁଣ୍ଡ ରାଜା ବୋଲି କୁହାଯାଇଛି ଏବଂ ଜୈନ ସାହିତ୍ୟ ଚୀନ୍ ଦେଶର କେତେକ ବିବରଣୀ ଏବଂ ପ୍ରତ୍ନତାତ୍ତ୍ୱିକ ଆଧାରରୁ ଭାରତରେ ମୁରୁଣ୍ଡମାନଙ୍କ ଶାସନ ଉପରେ ସୂଚନା ମିଳିଥାଏ ମୁରୁଣ୍ଡର ପ୍ରତିଶବ୍ଦ ଭାବରେ ଚୀନା ଭାଷାରେ ମେଉ ଲାଉନ୍ ଶବ୍ଦ ବ୍ୟବହୃତ ହୋଇଛି ଖ୍ରୀଷ୍ଟୀୟ ତୃତୀୟ ଶତାବ୍ଦୀର ଶେଷାର୍ଦ୍ଧରେ ସେହି କୁଷାଣ ମୁରୁଣ୍ଡ ଶାସକମାନଙ୍କ ବିରୁଦ୍ଧରେ ସର୍ବଭାରତୀୟ ସ୍ତରରେ ବିଶେଷ ପ୍ରତିକ୍ରିୟା ସୃଷ୍ଟି ହୋଇଥିଲା ଯୋଦ୍ଧେୟ କୁଣିନ୍ଦ ମାଳବ ଆଦି ଗଣରାଜ୍ୟ ଏବଂ ମାଘ ନାଗ ଆଦି ରାଜବଂଶ ମିଳିତ ଭାବରେ ସେହି ବୈଦେଶିକ ଶାସକମାନଙ୍କୁ ଭାରତରୁ ବିଲୋପ କରିବା ପାଇଁ ସଶସ୍ତ୍ର ଅଭିଯାନ ଆରମ୍ଭ କରିଥିଲେ ଆଗରୁ ମୁଁ ସୂଚନା ଦେଇଛି ଯେ ଏହି ଅଭିଯାନ ବା ଏହି ସଂଗ୍ରାମରେ ବିନ୍ଧ୍ୟାଟବି ରାଜ୍ୟର ମହାରାଜା ଶତ୍ରୁଭଞ୍ଜ ବିଶେଷ ଭୂମିକା ବା ନେତୃତ୍ୱ ଗ୍ରହଣ କରିଥିଲେ ଆଧୁନିକ ମୟୂରଭଞ୍ଜ କେନ୍ଦୁଝର ଏବଂ ସିଂହଭୂମି ଅଞ୍ଚଳକୁ ନେଇ বিন্ধ্যাটবি ৰাজ্য সংগঠিত হৈছিল খ্ৰীষ্টীয় তৃতীয় শতাব্দীৰে সঠাই ভঞ্জ সংজ্ঞা ধাৰী নাগবংশৰ ৰাজা মানে শাসন কৰাৰাজা শত্ৰুভঞ্জ সেই ৰাজ্যৰ সৰ্বশ্ৰেষ্ঠ শাসক টেং মহা মাণভঞ্জ এময়ন্তীৰ পুত্ৰ ছিল প্ৰবল প্ৰতাপী এহতেজৱান ঠেক থৰ অনেক যুদ্ধৰে মুৰুণ্ড মানুহ পৰাস্ত কৰিলে পশ্চিমরে এই ছত্র পূর্বরে তাম্রলিপ্তি এবং গৌহাটি যায় এবং দক্ষিণ পূর্বরে উভয় তোষালী পর্যন্ত তাঁকর রাজনৈতিক প্রভাব বিস্তৃত হয়েছিল পুরাণ মানুষ জনা যায় যে মগধরে গুপ্ত শাসন পূর্বু বিশ্বাস নামক জনে রাজা শাসন করুলে এবং সে জনে বিদেশি শাসক লে ইতিহাসকার মানে বিভিন্ন সূত্রর বিচার করে বিশ্বাস এবং মুরুন্ড বংশ রাজা পান্ডু এক বুলি স্বীকাৰ কৰিছাৰে বিশ্বী প্ৰবল প্ৰতাপী ৰাজা এৌচাম্বি ঠাৰ বংগ পৰ্যন্ত তৰ কৃ বিস্তাভ কৰিছিল যিহেতু মুৰুণ্ড শাসন পাণ্ডু বিশ্বছ ফাণী এক বুলি স্বীকাৰ কৰাভুত্বস্তাৰ লাভ কৰিছিল সেই বিশ্বফাণী শত্ৰুভঞ্জ শহে থৰ যুদ্ধ কৰিলে প্ৰত্যেক থৰ সেই বিশ্বাসাণী পাৰস্ত কৰিলে শেষৰে লজ্জারে বিশ্বাস ফাঁড়ি গঙ্গা নদীের ঝাঁস দিয়ে এবং তাপরে মুন্ড শাসন লোপ হয়েছিল এ জন যায় যে মগধরে মুন্ড শাসন লোপ করবার কৃতিত্ব অর্জন করে নগবংশী রাজা শত্রুভঞ্জ এবং জনে ওড়িয়ার স্পর্ধিত ব্যক্তিত্ব সারা ভারতের ব্যাপি যাই খার বেলঙ্ক শত্রুভঞ্জ হি হচ্ছেন দ্বিতীয় ওড়িয়া মহানায়ক যিয়েক সৰ্বভাৰতীয় স্তৰৰে বিদেশী মানস লিংক পৰাস্ত কৰিলেীয়া জাতি কেবি বিদেশী শাসক বৰদা কৰি পাৰিব নাহ বুলি প্ৰমাণিত কৰিছাৰে প্ৰাকৃতি ভাষা বদলৰে প্ৰথম কৰি সংস্কৃত ভাষা আৰু ব্ৰাহ্মী লিপিৰ ব্যৱহাৰ কৰিলে তাৰ এঠাৰে আমাক জানিবা শত্ৰুভঞ্জ বিষয়ে এতে সবু তথ্য মিলা কে ওডার প্রাচীন ইতিহাসের এই মহত্বপূর্ণ প্রসঙ্গ উপরে বিশেষ সূচনা মিলে কেন্দুঝর জেলার আসনপাট গ্রামর মিলে এক অভিলেখর উক্ত অভিলেখরে উপরে নটরাজ শিবর বিগ্রহ অ এবং তা তে শত্রুভঞ্জ কার্যকলাপগুল উল্লিখিত হয়েআক মহারাজা শত্রুভঞ্জ যে কেবল মুরুন্ড মানুষ করে নিজের বীরত্বর পরিচয় দিয়ে তাহা ଆଉ ମଧ୍ୟ ସେହି ଅଭିଲେଖରୁ ସୂଚନା ମିଳେ ଯେ ସେ ବହୁ ସାମନ୍ତ ରାଜାଙ୍କୁ ବସିଭୂତ କରି ପାଟଳୀପୁତ୍ର ଗୟା କୃମିଳ ଦଦାବର୍ଦ୍ଧନ ପୁଣ୍ଡରବର୍ଦ୍ଧନ ବର୍ଦ୍ଧମାନ ଗୌହାଟୀ ଖଦ୍ରଙ୍ଗ ତାମ୍ରଲିପ୍ତି ଓ ଉଭୟ ତୋଷାଲିଠାରେ ଲକ୍ଷ ଲକ୍ଷ ଗୋଦାନ କରିଥିଲେ ଏବଂ ଏହି ଛତ୍ରଠାରେ ଥିବା ଶଙ୍ଖକାର ମଠ ଲକ୍ଷେ ସ୍ୱରସ୍ଥ ମଣିଭଦ୍ର ମଠ ଓ ଅନ୍ୟାନ୍ୟ ମଠକୁ লক্ষ লক্ষ সুবর্ণ মুদ্রা প্রদান করে এড়ে যে উত্তর তোষালী এবং দক্ষিণ তোষালী ঠে রাজনৈতিক প্রভাব প্রতিষ্ঠিত হয়েছিল আশা করুছি, ইতিহাস পৃষ্ঠার ওিশার মহান শাসক বীর মহারাজ শত্রুভঞ্জ বিষয় কিছু জাঁয়া পাই খুশি লাগি ওড়িয়া বলে নিজক গর্ব অনুভব করুবে তথাপি ভিডিওটি কমিটি লাগিলা মতামত দেওয়া ভুলবে না এবং এই ভিডিঅ'টো আগ কোনো শেয়াৰ কৰিবে যদি মহান মাতৃভাষা চেনেল সবসক্ৰাইব কৰি নাহি এবহি সবসক্ৰাইব কৰি দিয়ন্তু ধন্যবাদ